몇 가지 이제 잘못 알려진 것들에 대해서 얘기를 좀 해보려고 합니다. 테이핑을 하는 게 좋을까요? 그런 고민을 좀 해봐야 돼요. 왜 나머지 자가치료할 수 있는 방법이 뭐가 있냐? 옆으로 자면 코 안 고는 사람 있어요. 그런 분들은 옆으로 자면 됩니다. 근데 문제는 옆으로 계속 잘 수가 없다는 거죠. 옆으로 잘 때 좀 도움되는 팁들은 뭐냐면, 옆으로 주무시려면 일단은 베개가 높아야 돼요. 이 정도의 높이를 갖고 있는 베개를 써야 되고, 그 다음에 약간 쿠션이 있어야 됩니다. 옆으로 자면 어깨가 베기잖아요. 체중을 분산시켜 줄 수 있게 일단은 쿠션감이 어느 정도 있는 침대를 쓰는 게 좋고, 또 하나는 우리 안고 자는 바디필로우라고 하나요? 그런 것들을 통해서 적어도 이 다리 하중을 줄여줄 수 있도록 그런 것들을 안고 옆으로 자면 조금 더 수면할 때 도움이 될 수 있어요. 베개도 되게 많이 물어보거든요. 베개를 코골이 방지 베개, 코골이 방지 침대 효과가 어떨까요? 알아서 판단하시는 거지만 아주 권장하지는 않습니다. 자세를 옆으로 자는 거는 혀가 눌리는 걸 막아주기 때문에 분명히 혀가 눌리는 사람들한테는 좋아요. 근데 그냥 베개 자체로 코골이가 방지가 된다거나 아니면 침대 자체로 코골이가 없어지거나 그러지는 않아요. 생각해보면 됩니다. 우리가 코를 곤다고 하는 건 공간상의 좁아짐이 있는 거예요. 그 좁아짐을 똑바른 자세에서 베개로 해결할 수는 없어요. 옆으로 자세 해결할 수는 있어요. 혀가 안 눌리니까. 그런 분들이 되게 많거든요. 혀가 두꺼운 분들, 입 벌리고 보면 알 수 있어요. 입을 편하게 힘주지 말고 입만 벌렸을 때 목젖이 얼마나 보이느냐, 빛을 비춰놓고 편하게 벌렸을 때 원래는 혀하고 목젖 사이에 뒷벽이 보이는 게 베스트예요. 그 뒷벽이 얼마나 보이느냐에 따라서 코골이나 무호흡증에 대한 위험도 평가를 할 수가 있습니다. 그리고 또 재밌는 거는 집에 혼자 사시는 분들 중에서는 자기가 코를 안 곤다고 생각하는 되게 많아요. 그러면 핸드폰 어플 같은 걸 통해서도 알 수는 있는데 생각보다 그 어플들이 정확하지는 않아요. 보면 저한테 오셔서 제가 스마트워치에서 갤럭시에서 어플을 통해서 봤는데 램수면이 몇 프로가 나오고 수면 무호흡이 있다 없다 나온다고 하는데 안 정확합니다. 근데 소리를 듣는 건 괜찮으니까 그래서 그런 것들을 통해서도 알 수가 있을 것 같고, 나머지 수면 보조 기구들이 구강내장치가 있어요. 이 입에 무는 거 있거든요. 무는 거 인터넷에 많이 팔아요. 그런데 제발 하지 마세요. 제발. 아주 약한 코골이를 커버해 줄 수는 있겠지만 어느 정도 심한 분들은 그런 것들은 맞춰 쓰지 않으시는 게 조금 더 좋지 않을까. 물론 심하지 않은 분들 중에서는 좋은 후기가 있을 수 있겠죠. 근데 심한 거에서는 구강내장치 이런 거 전부 다 효과 없습니다. 그러니까 일단은 그것도 참고해 주시면 좋을 것 같고, 나머지 제 머리에 있는 그냥 간이 치료 아니면 코골이의 자가 치료는 그 정도인 것 같네요. 혹시나 또 궁금한 게 있으시면 댓글로 남겨주시면 제가 정리해서 답글을 남겨드리도록 하겠습니다. 감사합니다.